มาครับ หมากม่วงคือเก่าพี่น้องเนาะ ม่วงแซ่บๆ ม่วงแก้วขมิ้นครับ ซื้อมาประมาณโลหนึ่ง 2 โลพี่น้องเนาะ เพื่อได้กิน เห็นแล้วก็อยากกินพี่น้องเนาะ เห็นนะ หากินยากตอนนี้ เพราะว่าช่วงนี้มันบ่แม่นหน้าหมากม่วงเนาะ ก็อาจจะมีม่วงนอกฤดูแหน่ ก็ที่เฮาพอได้กินอยู่ ม่วงน้ำดอกไม้กับแก้วขมิ้นนี่ก็พอได้กินอยู่เนาะ หากินได้ง่ายอยู่ตามตลาด แต่ว่าก็สิแพง ราคาสูงนิดนึง ม่วงกระเบาก็แพง แพง โลละ 80 90 บาทพี่น้อง โอ้ แต่ว่าหากแซ่บม่วงกระเบาครับ ม่วงกระเบาก็แซ่บ แซ่บ อันนี้แบบม่วงแก้วขมิ้นก็ออกมันๆ นิดนึง ออกสีเหลืองๆ นิดนึงก็แซ่บอยู่พี่น้อง แต่ว่าก็บ่ค่อยได้กินครับ มาอยู่ต้มเนื้อกันดีกว่า ต้มเนื้อฮ้อนๆ เดือดๆ กันแล้ว แหมเนาะพี่น้องเนาะ เฮ็ดเรียบร้อย ซิมเบิ่งกันเด้อพี่น้องเอ้ย คือแซ่บอยู่ แซ่บๆ คือเก่าครับเนาะ ด้วยฝีมือของเฮาเอง เชฟบ้านนาจะเฮ็ดแซ่บคือเก่า เฮ็ดนัวคือเก่า บ่มีผู้ใดเปรียบปานเลยพี่น้อง อร่อยที่สุด หอมๆ ครับ ต้มน้ำเดือดๆ เอาเทอันนั้นเนื้อใส่นี่ เบ้ย ฟดโลโล โลโล โลโล แซ่บหอมครับนะ มากินนำกันก่อน สำหรับผู้ใดเดินทางไปไสก็แวะเวียนเข้ามา น่าจะขอยินดีต้อนรับเพื่อนร่วมทางกันทุกคนทุกคนคือเก่า บ่ถิ่มบ่ปากัน สำหรับวันนี้น่าจะบ๊ายบาย สวัสดีครับ